ครับ พี่น้องครับ น้องสาวหล่า ใหม่ พัชรี สวัสดีจ้า สวัสดีจ้า สวัสดีพี่น้องป้องปายทุกผู้ทุกคนจ้า ทุกน้องทุกฝ่ายนะพี่น้องเด้อ ใหม่ พัชรี มาฮอดแล้ว มาฮอดแล้ว ใหม่ พัชรี หูใหญ่ ฮะ ฉายาเพิ่นนั่นน่ะ เว้าได้ปะนี่ อ่ะ มันสิได้ต้องใช้คำว่าหู เดี๋ยวมันเหลือง เดี๋ยวมันติดแดง แม่นบ่ เออ เอาไลฟ์สดเดี๋ยวเว้าได้บ่ ได้ ได้ ในกลุ่มเขาเด้ ได้เลย เอาเลย เต็มที่ แต่ว่าอยู่นี่กัน โอเค โอเค เออ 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 มาฮอดเดินไปนี่ มาฮอดตั้งแต่ 2 ทุ่มพี่น้องเอ้ย บอกใหม่ พัชรีว่าหล่าขึ้น 3 ทุ่มกว่าๆ เด้อพะนะ มาฮอด รถมาจอด 1 ทุ่ม ก็เลยนั่งเล่นซะก่อน ให้คิดว่าขนาดฝนตกช่วง 5 โมง 6 โมงแลง ทุ่มกว่า 2 ทุ่ม แฟนคลับบ่หนีเอา แม่นนะ เพิ่นมาใหม่ มาเมืองใหม่ พัชรี เต็มหน้าฮ้านเลยเดี๋ยวนี้ อาญาเลยเดี๋ยวนี้ แฟนคลับยังหลายครับ ตอนนี้เข้ามาแล้วกำลังสิ 10 นาทีเลย มื้อนี้เต็มวงใหม่ พัชรี อุ๋งอิ๋งกับบอสโจ ลำเพลิน สันบ่มีฝนมื้อนี้เนาะ โอ้ย อาญาเลยล่ะ ไม่ว่า ล้น แม่นอยู่ แต่ตอนนี้ขนาด 3 ทุ่มกว่าเลยนี่ คนบ่หนีแหม ไม่ได้เต็มหรอก ขนาดไม่นักไม่จอดรถอยู่ข้างนอกกันบ่ บัดนี้ขนาดคนลินๆ ช่วงทุ่มหนึ่ง 2 ทุ่มพี่น้อง เออ คนก็ยังหักกลางโฮม คนก็มาเรื่อยๆ เขาเจ้ามาเบิ่งใหม่ พัชรี ก็ยังว่าห้วย เห็นป้ายคือถามมาตลอดเลย ใหม่ พัชรีมาเมื่อไหร่ ใหม่ พัชรีมาไป มาไป จะร้องไห้ เออ จะไห้ ในกลุ่มก็พอในกลุ่ม หน้างานก็พอหน้างาน เอาเฮียตุ๊กเด้ เฮียตุ๊กบ่ได้มาบอกทาง ไปเลย แอดมิน หลานชายแอดมิน มีฮอดแอดมินอยู่ทุกมื้อนี่ ป๊าด พี่น้องบ่พ้อกันโดน เพิ่นมีฮอดแอดมิน บ้านฮักนี่ บ้านฮักนี่ บ้านฮักบ่มา บ่มาจักคน เออ บ้านฮักอยู่ในกลุ่ม โอ้ มื้อนี้ก็ยังอยู่อยู่เด้ มื้ออื่นก็อยู่อีก มื้อนี้ก็อยู่ มื้ออื่นก็อยู่ แม่น มื้อฮือก็อยู่ คันได้อยากให้อยู่ นั่น เออ เอาเพิ่นว่าสิมาจ่ายให้มื้อเดียวบ่ได้ แบบว่าจ้างก็จ้างก็มานะพี่น้อง อันอ้ายแล้วบ่มีเวลาสิเบิ่งโทรศัพท์ปานใดกะ อ้ายเอ้ย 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 อยู่โทรทักหาตั้งแต่อ้าย เอ้ย อ้าย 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 กันตั้งอ้าย มื้อใดว่างๆ ก็อ้ายเอ้ย อ้ายเอ้ย อ้ายเอ้ย เอิ้นแน่ เอิ้นแน่ บ่แม่นเด้ พอเฮาเอิ้น คิวเพิ่น โอ้โหย ดีเด้อนี่ โชคดีเด้อ ยังมีเหลือให้คิวสาวน้อยเพชรแพงนี่ โอ้ย อ้ายก็เว้าคักเนาะจ้า เกือบบ่ได้คิวนำเพิ่นพี่น้อง พุ่นน่ะ พุ่นน่ะ เอา ถามคิวตั้งแต่เดือนมกรา กุมภา มีนา เมษา ติดซุมื้อ ตั้งแต่เป็นใหม่ พัชรีมานี่ ตั้งแต่เพิ่นแยกออกมาลำซิ่งพี่น้องเอ้ย งานแบบว่า ได้พักจักมื้อไปนี่ คนได้สิได้พัก มาหาสาวน้อยนี่คือได้พักแม่นบ่นี่ แม่นจ้ะ นี่ล่ะคือมาหาสาวน้อยนี่ อันนี้คือพักได้นี่ อันนี้คือพัก เพราะว่าเป็นปกติคือได้ยินเขาว่าไปเมืองนอกเมืองนา เป็นข่าวใหญ่ดังใหญ่เลยไปเมืองนอกอะนะ ไปเกาหลีก็ติด ตม. เออ กลับมาไทยก็ติดเหล้า เยี่ยมบ่ กลับมาเมืองไทยก็ติดเหล้า เขาว่าใหม่ พัชรีขี้เหล้า เขาว่า เออ น่ะ เห็นเพิ่นมาเมืองใหม่ พัชรี ขนาดฝนรินบางๆ อยู่นี่ เซาแน่บ่เซาแน่ แต่ซ้ำเซาแล้วครับพี่น้องครับ ได้เลย รินน้อยๆ แล้วก็หาย ก็ซ้ำบ่รินแล้ว ตอนนี้คนมันก็ยังบักหลายครับ เดี๋ยวเจ้าไทยสิให้แอดมินถือกล้องไปเบิ่งว่าหน้าเวทีหลายปานใด มาเบิ่งพี่น้อง มาเบิ่งใหม่ พัชรี คนหลายแฮงค่ะ ครับ คนย่างมาแบบบ่อันนี้เลย ครับ คักอยู่แน่ เอาไปยังว่าตั้งแต่เพิ่นเห็นป้ายขึ้นใหม่ พัชรี เพิ่นก็ว่า โอ้ย ต้องมาให้ได้วันละ 122 ดีใจค่ะ ดีใจที่อ้ายบ่ถิ่มน้อง พี่น้องเอ้ย บ่ หลังไมค์ก็ถามข่าว ถามข่าวเลย ติดตามมาได้ก็ให้กำลังใจกัน ตลอดจ้ะพี่น้องจ้า ครับ บอกกันถามข่าวกันตลอดแบบว่า อันนั้นอันนี้ เป็นนั่นเป็นนี่ให้แล้วก็ถามตลอด ได้ยินข่าวว่าสิเฮ็ดรถแห่ อีกหนึ่งทางเลือกบัดนี้ อีกหนึ่งทางเลือก ถ้าเกิดว่ารถแห่บอสสาวน้อยเพชรบ้านแพงเต็มกะ เอิ้นหาใหม่ พัชรีก็ได้นะจ้า รถใหม่ พัชรีสิเปิดเร็วๆ นี่ รถแห่ใหม่ พัชรีนี่ บ่เหลือทั้งขยะนะ มาถึงทาง สาธุ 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 ระบบเสียงครอบครัวเดียวกับเฮาครับ ระบบเสียงช้างมิวสิก บ่แม่นอย่างนี้ อิงจากอ้ายเลยดิ อันนี้ก่อน อันนี้ต้องยกยอดให้อ้ายเลย ฟังครับ เป็นหยังคือว่าซั่น อีหยังดีๆ อีหยังดีๆ หรืออีหยังที่มันน่ะไปหน้านี่ อิงจากบอสโจ หรือว่าอ้ายชายของเฮา หรือว่าสาวน้อยเพชรบ้านแพงเลยพี่น้อง อันกะเบิ่ง ดีใจได้เป็นต้นแบบ แม่นค่ะ อันนี้ก็คันแม่นบอกกับเป็นต้นแบบอีกแบบหนึ่งเลยเนาะ ไลฟ์สดก็แม่น แม่น รถแห่กับหมอลำคณะแรก แม่น ที่เป็นของเจ้าของเลย แม่น แม่น เออ คือแบบว่าเวลาที่เฮามาแล้ว เฮารู้สึกว่า คือจั่งยูทูบนี่ เฮามาแล้ว เฮารู้สึกว่า เฮามีพลัง เรามีพลัง เรามีพลัง เราอยากทำ เฮาอยากเฮ็ด บางอย่าง แม่น เฮาอยากเฮ็ด เฮาอยากทำ มีแรงบันดาลใจ แม่น แม่น มีแรงบันดาลใจหรอกค่ะ เออ แบบ เฮ้ย แบบ เฮ้ย แบบ เบิ่งขนาดแบบว่า ยังพากันเว้ากันตลอด เว้ากับเฮียตุ๊กตลอดว่า ป๊าด อ้ายลาวนี่แบบ สู้คักอีหลี เฮ็ดกันมาแต่ใดเว้ย สู้กันมา เฮ็ดกันตั้งแต่มื้อเพิ่นสิเปิดลำซิ่งพุ้นล่ะ ตั้งแต่ โอ้ย เพิ่นก็ถือกระเช้าไปว่าตั้งแต่เพิ่นสิเปิดลำซิ่งพุ้นล่ะ โทรมาหาสิเอาอาจารย์ชัยไปเป็นโฆษกพุ้นว่า เออ มื้อแรกแล้วก็ ซ้อมอยู่ ไป กำลังซ้อม แม่น เปิดวงอยู่เกาะกลางบ้านผือ แม่นค่ะ ครับ ก็เลยว่า ก็ดูหมอให้เพิ่นนั่นแหละว่า ลุงจะได้กลับไปได้ดี เออ เพิ่นมีความมุ่งมานะนะครับ แล้วก็เก่ง แล้วเอาตรงคือ เขามีเอกลักษณ์ในตัวที่วงการหมอลำ เอาตรงคือหาจับยาก มันบ่มี คนแบบใหม่นี่มันบ่มี เอาในตัวนี้เอายากเลยครับ มันบ่มีผู้ใดเพิ่นสิ โกงโลงเปงลางโกงโดงเกงเดง เป็นหญิงแท้ แล้วก็ตัวโกงไม่เป็นไร มันไม่มีเอาอีหลีเด้ เอาไปพี่ไปชัดเจนเป็นตัว เห็นป่ะ เอาอีหลี มันบ่มีผู้ใด กล้าพูดกล้าทำ แล้วตัวโกงหมอลำที่ดังๆ ที่แบบว่า เห็นเราเป็นเอกลักษณ์ในตัวที่มีความโดดเด่น มันยังไม่สอดขึ้น มีใหม่พัชรีครับ ตอนนั้นใหม่พัชรีอยู่คำผุน ออกจากคำผุนไปอยู่ปฐม อันนี้ไล่ทำลายนะครับ แม่น หลังจากนั้นคือน้องเลยออกไปเป็นตัวของเจ้าของ แม่น ไปรับลำซิ่ง ก่อนสิออก เพื่อสิปิดวง เอ้ย เพื่อสิเปิดวงก็ไปหาอ้าย มาหาอ้าย ถึงกระเช้ามาหาพี่ตุ๊ก ไปขอคำปรึกษาจากอ้ายว่ามันคือบ่ เฮ้ย มันคือบ่ มันคือเลยเนาะ จังซี่ คือเลยเนาะ อ้ายแล้วก็ทำนายให้พร้อมเด้อมื้อนั้น แต่สิมีแพรวพราว มีใหม่พัชรี จ้า เนี่ยมีบ่กี่คนที่มันนั่นน่ะ เอากับแม่นนี่ล่ะ แล้วก็หมอลำโซเชียลเห็นกลุ่มปิดเนี่ย กลุ่มปิดกับสาวน้อย แม่น กลุ่มปิดกะ กลุ่มปิดกะมาหาอ้ายตลอด มาหาอ้ายตลอด แล้วก็มีหยังกะโทรหาอ้ายตลอด พี่น้องจ๋า โอ้ ให้แม่นเว้า จากมื้อนั้นจนฮอดมื้อนี้กะ ไกลเกินฝันอยู่อะพี่น้อง ไกลเกินฝันมากๆ นะ มันไกลแบบ คือบางครั้งใหม่กะบ่คิดว่าใหม่สิ ถ้าเอาจริงๆ กะบ่คิดว่าพี่น้องสิฮักแพงหลายปานนี้ หรือว่าพี่น้องสิสนับสนุนหลายปานนี้จังซี้นะจ๊ะ เนาะ เพราะว่าเฮาเฮ็ดหยังปกติเฮาเฮ็ดย้อนความแบบว่าเฮาเต็มที่กับมันอยู่แล้วจังซี้นะ เต็มที่กับมันแล้วก็เต็มเปี่ยมกับมันอยู่แล้ว ก็บ่ได้คิดว่าเจ้าของสิมาฮอดมื้อนี้เด้ ดีใจทุกความสำเร็จนะครับ ชื่นชมตลอด ขอบคุณค่ะ นะครับ สุดยอดนะครับ น้องเก่งมากนะครับ แล้วก็นับดีใจนำเฮียตุ๊กนะครับ ถือว่าสู้มาก คิดพ้อเจ้าของนี่ คิดพ้อเจ้าของแล้วก็มีแค่สองคนเนี่ย กับเฮียตุ๊กนะครับ เราก็เฮ็ดวงแล้วก็โอ้ นับจากศูนย์มานะครับ เก่งมากนะครับ ช่วงเฮ็ดวงช่วงโควิดพร้อม แม่นได้เนาะ แม่น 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 เฮ็ดวงช่วงโควิด ไอ้ช่วงนั้นก็เจอโควิดแม่นบ่ แม่นจ้ะ เฮ็ดแล้วเราก็เจอโควิดเลย สุดยอด เดี๋ยวมื้อนี้ครับ สิได้เห็นความบนเวทีครับ มื้อนี้กับมื้ออื่น มื้ออื่นเฮาได้เป็นสคริปต์ไปอีกคือเก่า แม่น มื้ออื่นเป็นสคริปต์ เข้ากลุ่มได้เลยครับ เดี๋ยวให้แอดมินไปเบิ่งครับ ว่าหน้าเวทีมีคนหลายปานใด หันกล้องไปทางนี้เด้อ ไม่ต้อง จะได้ไม่ตัดต่อไง หันกล้องไปทางนี้เลย ภายใน 1 นาทีนะ ไปเบิ่งคนค่ะพี่น้อง